ভাবি, মসদ্দর ভাই কই? ঘুমো। ও বা, আচ্ছা, বেইল কয়টা বাজে বা, অখনো ঘুমো নি, কামো যাইতাম। ঘুমো। এবো ডাক দিতে পারছো না নি? বেইল কয়টা বাজে, কামো যাইতাম, অখনো রইলা ঘুমো। যাও যাই বা, একটা ডাক দেও কি যাও। আমি পারতাম না রে বা ভাইসাব, একবার একবার করি তিনবার ডাকছি, আমারে যে ফেফড়ি দেইন। অখন গিয়া তুমি গিয়া ডাকো গি, যাও, যাও পারলে। বেইল কয়টা বাজে, কামো যাইতাম। আর আস্তা দিন খালি ঘুম আর ঘুম। এত অলস মানুষ আমার জীবনে দেখছি না। কি দেখি আমি দুস্তি করছিলাম রে। আল্লাহ মাবুদ। কই বা মসদ্দর ভাই? ও মসদ্দর ভাই। কে গো বে? হে, হে। ভাই মইল্লা আঞ্জারাই যার, কান্দিয়া উঠা ফতারাই, তখন ওরা কে গো বে? কাম যে রাখছিলাম বা, মনো আছিল নি? তুমি এবো দেখি ঘুমো। ওই যে আমার মজার ঘুমটা আইয়া ভাই তুমি, ওই যে বাঙ্গালায়, বুঝছো নি? আমি আসলে কিতা কারে দুষতাম রে বা। এই, এ মাইলে নেউরি, তুই ঘুরিবা আইবার দিলে কেনে? তোরে না করলাম, তুই কইবে যে তাইন ঘুমো, হে? হুনো, হুনো, দুষ হুনো, আন্তাজে আরো বিচারিরে গালিয়াইও না। কিতা অইছে? চিল্লাও কিতার লাগি? আমি চিল্লাইয়ার না নি, আমি চিল্লাইয়ার। এই, তোরে নু কইলাম আইজ আমি আরামর ঘুমো, আমি আইজ ঘুমাইমু। কেউ যদি আইয়া আমারে ডাকে, তুই কইবে তাইন বাড়িত নাই, আর নাইলে তুই সুজা কইবে তাইন ঘুমাইছইন, আমারে না করছইন ডাকতাম না, ডাকলে বড় অসুবিধা আছে। এর বাদেও তুই তসলিম ভাইরে কিতার লাগি কইলে আওয়ার লাগি? আমি তানরে কইছি নি আওয়ার কথা? তাইন আইয়া তুমারে তুকাইরা, কামো যাইতায় বুলে, কাম রাখছো, ঘুম থাকি উঠতায়। এরলাগি বাদে কইলাম তে আর আপনে যাইন, আমি ডাকছি, তাইন উঠছইন না। অউ তানরে কইলাম তে আইয়া ডাকতা। ও হুনো, বিচারিরে আন্তাজে দুষিও না, বিচারিয়ে কিচ্ছু কইছে না। আমি অমনেউ গরজে আইছি, কাম যে রাখাইলু আইছলায়, তুমারে দেখিয়াউ তো কাম রাখছিলাম, দুইজনে করমু দেখিয়া। অখন একলা কাম করতাম কিলা দেখি কও চাই, বেটায় চিল্লা চিল্লি করে, বয় না, এ আনিয়া তো খাইয়া তুই আজ্ঞা কিবা আরছো। আর অখনো ঘুমারায়, হে? বেটার কাম ইখান করিয়া দেওয়া লাগতো নায় নি? খাইছি রাইত বয়নার টেকা দিয়া, আমি বা আঁকছি না রবো। তাই মনে হয় আঁকছে, আঁকছত নি? হে? বালা করছো, যাই হোক। ও, তসলিম ভাই, বিষয় অইছে জানো নি? ও মাই, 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 ও দেখো, ও দেখো, লাগতা পারলাম না, পারলাম না, পারলাম না। উফ, বেদনা। শরীলো বেদনা, কোমরো বেদনা, শিকায়, গাউয়ায়, কামড়ায়, বুঝছো নি? পারতাম না রে ও ভাই, আমি কাম করতাম। আচ্ছা, মসদ্দর ভাই, অউ যে একটা অভিনয় শুরু করলায়, অউ গার বেদনা মুড়ামুড়ি করতায়। আচ্ছা, অউ ওলা জিন্দেগি যাইবো নি দেখি কও চাই। আইজ অউ তো বউ একজন আনছো, হুরুতা মুরুতা নাই। ইতা করো যদি 4 দিন পরে হুরুতা মুরুতা অইবা, চলবায় কমলা। আর ইতা হুরুতারে খাবাইবায়, আর মানুষ করবায় কিলা দেখি কও চাই। অখনো বালা আছে। অতা ছাড়ো, ছাড়িয়া আও, কামো আও। ঘরর মাঝে লবণ নাই, চাউল নাই, ডাইল নাই। তুমি কামো না গেলে ইতা আনবায় কই থাকি? কুনু খরচ নাই ঘরো। কামো যাও না গেলে ইতা আনবায় কান থাকি? টেকা কই পাইবায়? এই, আমার কানর কান্দাত গেন গেন করিস না, বুঝছত নি? রাগ তুলিস না। আমি আবার রাগ উঠলে সামলাইতাম পারি না। তোর যদি কুনটার দরকার লাগে, ঘরো চাউল নাই, ডাইল নাই, তুই আনতে সগলুর দোকানো যা। গিয়া কইস আমার কথা দিবো নে। আচ্ছা ভাই, তুমার যেতা জানে কয় অতা করো, যেতা জানে কয় অতা করো, কাম করলে করো, না করলে নাই, আমার যেতা দ্বারা। একটু বুঝাও, নাইলে ভাত খাইতে আইতে। আরে ভাই, আচ্ছা কথা কইছো, আচ্ছা যাও। এরে, সকলে যে খালি তুমারে বাকি দিলাইতো, কিতা তুমার মইর ঘরো বাই লাগে নি? এক গিলা টেকা বাকি অইয়া আরছে, তো তুমি দিতায় কান থাকি টেকা? শরীলর বেদনা তোর বাই আমি মিটাইলিমু। দেখ গে যাইয়া মুরাইয়া। তুমি যে কামো যাও না, ইতা টেকা কই থাকি দিবা? এত টেকা বাকি অইছে। তুই ইতা চিন্তা করা লাগতো নায়। ইতা চিন্তা আমি করমু না। অখন আবার এ তুমারে বাকি দিলাইবো নি? আইজ খানি বন্ধ মনো রাখিও। ইয়া আল্লাহ, সূর্য ডাইরেক্ট আইয়া চকুর মাঝে পড়ি গেছে। ওয়াল্লাহ, ওয়াল্লাহ, ছায়া কুনানো রে, ছায়া কুনানো রে। ও মাই, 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 অত গরম নি বা। ওয়াল্লাহ, ইতা আখেরি গরম। ও, মানে শীতর সময় অত গরম কই থাকি আইলো? উফ, আল্লাহর দুনিয়াত আর কুনুখানো ছায়াও নাই। অত গাছ, এর বাদেও ছায়া নাই। সূর্যর উফতা, উফতা পড়ি গেছে। অনে কত বিল বই। ইয়া, ও মাই, উফ, আহ, ও আল্লাহ, আল্লাহ গো, উফ, তো হেরানি আইছে রে বা, তো হেরানি আইছে। ও আল্লাহ, মাটি ঠান্ডা লাগের রে বো, আরাম লাগের রে বো। কিতা বা মসদ্দর ভাই, কিতা হকডায়, ভালা আছো নি? না রে ভাই, ভাই, ভাই। ইয়া আল্লাহ, অত গরম বা। শীতর দিনো যে অত গরম, পাওয়ার, রইদর মাঝে ইটা বেতালা পাওয়ার, বুঝছো নি? অউ সারা কান্দা আইছি, দেখি নানি গরমে আমার শরীলো তাওয়ার লাগি গেছে, আগুন লাগি গেছে। আর অউ আগুনর তাপে নানি শরীলো সহ্য অর না। অনো আইয়া দেখলাম থুড়া ছায়া আছে, অউ বইলাম, বইয়া কাইত অইছি, আর তুমি আইলায়। তুমার এফএম রেডিও বন্ধ করো একবার। 3 সপ্তাহ অইগেলো, আমার দোকানর কান্দা থাকি ছাড়িলায়, কিতা বিষয়? না। বেইমানি শুরু করিলায় না কিতা, এ? না, আমি আসলে আটাউটি বাদ দিলাইছি, বুঝছো নি? আটলে আমার পাও বেদনা করে। আচ্ছা, ও একটা মিনিট ব্রেক কর, তুমি কিলা আইলায়? আটিয়া ভাইসাব, আটিয়া আইছি। তবে অত জুরে জুরে নায়, অত দৌড়াদৌড়ি করিয়া নায়, আস্তে আস্তে আটিয়া আইছি। আর বা সোনা, রাস্তার মাঝে অত গরম, অত গরম, বুঝছো না নি? গরম খাইয়া দেখি শরীলর মাঝে আগুন লাগি যায়। আমার বউয়ে আবার নিষেধ দিছে, আমি রইদর মাঝে আটতাম না, আটলে আমি বুলে কালা অইযাই। না, ইখান তুমার বউয়ে একবারে ঠিক কথা কইছে। তুমি যে সুন্দর মানুষ, রইদর মাঝে আটাআটি করলে একবারে কালা চিকা বিট অইযায়। অখন বা কাজো মাত মাতি, আমার খবর কিতা? খবর? ইয়া আল্লাহ ভাইসাব, তুমার খবর নি? এরে, ই খবর তো আবার টিভিত দেয়, বুঝছো না নি? তো টিভির আমরার আছে, তাইলে চ্যানেল তো বাক্কা কতটা। আপনারটা কুনানো দেয়? আপনারটা কিতা পাতা টিভিত দেয় না লতা টিভিত দেয়? আপনে তো নাম কইতে অইবো। যদি নাম কইলাইন, তে মনো করউক্কা আপনার খবর জানি না, পরে আপনারে কইলাম। চুপ করো মিয়া, ওটা বন্ধ করো ফারা লেস্কার। তুমি আমার গেছ থাকি 275 টেকার খরচ নিলায়, নিয়া 275 দিন অইগেলো, অখন পর্যন্ত দেখি আমার টেকা দেও না। কিতা ব্যাপার? টেকা ইগুন পাইমু না পাইতাম নায়? বাবা, আইজকু লাস্ট কথা কইয়া যাও। দোকানদার ভাই, হ্যাঁ, তুমার মন তো পাত্তর, হ্যাঁ, তুমিও তো পাষাণ। ভাই, তুমার মন যেলা পাত্তর, যেলা ডাট্টা, ইলা নানি ভাই, ওই যে বুলাগঞ্জর পাত্তর, ইলা শক্ত নায়। যদি বুলাগঞ্জর পাত্তর ইলা শক্ত অইতো, চুর অকলে চুরি করতে পারলো না নি? তারা কোমল, নরম মনর, বুঝছো না নি? কিন্তু ভাই, আপনে মানুষ অইয়া রে, আপনে নরম অইতা পারলা না, কোমল অইতা পারলা না, আপনে ডাট্টা ডাট্টা মাত মাতরা, হ্যাঁ? বুঝা যার আপনার কথায় আমারে দিয়া আমারে মাথা ফাটাই নিবা। ও ভাই, এরে, পয়সা পাইন রে বা, বাক্কা আগে, বউত বছর আগে, বা, 375 দিন অইগেছে না? ইয়াল্লা, না, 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 অত দিন অইতো নায় রে বা ভাই, মিছা মাতরা আপনে। ও, অত মিছা মাত মাতইন আপনে। আচ্ছা, আমারে কউক্কা চাইন, আমি কিতা কিতা নিছলাম আপনার দোকান থাকি? ও সোনা মাই গো, ভাই রে, তুই ইতা কিতা মাতস? আমি অখন কিলা তোরে কইতাম, তুই আমার দোকান থাকি কিতা নিছস? এই রে, তুই ইতা কিতা মাতস, বুঝরে নি? টেকা যদি দেস না ফুয়া, বালা দি অনো কইলা, আইজ উড়িয়া তোর বিচি গালিয়া যাইমু। ও ভাই, 275 টেকা, 275 দিন অইয়া আছে, দিনে দিনে 1 টেকা করি পড়ছে। হ্যাঁ, আমরা লিলু ভাইরে তো আর চিন্তা, লিলু ভাইর দোকান অইছে আমরার বাড়ির সামনে। লিলু ভাইর দোকান থাকি আমি 15 টেকা বাকি খাইছলাম। 15 দিন বাদে তাইন বিদেশ যাইতা গি, আমারে রাস্তার মাঝে পাইয়া কইতা, "মসদ্দর রে, আমি তো বিদেশ যাইমু গি রে ভাই, আমার লাগি দোয়া করিস। আর ই 15 টেকা তোরে মাফ দিলাইছি।" হ্যাঁ, আমি তানর লাগি এখনো দোয়া করি। এবলা আপনার 15 টেকা ভাই, 15 টেকার লাগি, ও, কিতা, লিলু ভাইর 15 টেকা, তানর 15 টেকার লাগি আমি রাইতে দিনে দোয়া করি। তুমার তো অইলো গিয়া 275 টেকা। আমি ভাই, ইয়া আল্লাহ, দিনে রাইতে এশায় নিশায় সব সময় দোয়া করলাম নে, মাফ দিলাও আমারে। এই বেটা, তুই অত চেষ্টা কিতা লাগি? অত অলস কিতা লাগি? টেকা ইগুন বেটা নিয়া দিরে না, অখন অত লম্বা লম্বা মাতস কিতা লাগি? হ্যাঁ? উলস করো, উলস। ভাই, এক কাম করো, অনো নানি আমার পাওখান টিপাই টিপাই দেও লাই লাই। আমার বড় আরাম লাগের, বুঝছো নি? মাথা টিপাই দেও। দিলাইবি, দিলাইবি নি? হ্যাঁ? দিলাইবি নি, পাও টিপাইলে? না রে বাবা, ভাই, টেকা দেওয়া যাইতো না, বুঝছো নি? ইগুন মাফ দিলাও। ভাই, ও পাও আমার কমলো টিপাই দিও লাই লাই। ও ইয়ার, তোর মর কি টিপানি দি? ও মা! কিতা গো? খালি ব্যাগ লইয়া আও কেনে? তুমি নু দোকানো গেলায়? দোকানো গেলাম তে কিতা অইছে, ছগলর দোকানো গেছলাম, 1 টেকার বাকি দিছে না। ওই নও তুমার ব্যাগ। ইয়াল্লা। আইজ খানি বন্ধ মনো রাখিও। ও মাই, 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 ইলা কেনে? বেটায় কইছে, বেটার পাওনা যে টেকা পাইতো, আগর সব টেকা পরিশোধ করতায়, এরপরে বেটায় দিবো আবার নতুন করি বাকি। হ্যাঁ, নাপিত দেখলে কুনি নখ বাড়ে। অখন এ শেপে পড়ি গেছে তো, এর লাগি, এর লাগি। তারে আমি আগর টেকা পরিশোধ করিয়া আমি ভাই তার দোকান থাকি বাকি আনতাম না। আচ্ছা ভাই, ভাই আমি তার লাগ। আপাতত তুমি যেতা আছে ঘরো রান্ধিলাও, আইজ রাইতখান খাইলাই। যেতা আছে ওতাই লইতাম। কিতা আছে ঘরো? কিতা আনিয়া রাখছো তুমি? হ্যাঁ, আমি তো জানি তুমি ঘুম থাকি উঠিয়াও খানির অর্ডার করবায়। হ্যাঁ, ঘরো কিতা আছে তুমার দিতাম? এর লাগি কইছলাম ও, টেকা উকাও নাই ঘরো, খরচ পাতি অইছে না আরেক বেটায়। অখন কইছি, এর লাগি কইছলাম ও তুমারে, কামো যাইতায়, কাম কাজো গিয়া টেকা পয়সা আনতায়, রুজি রোজগার করতায়, করিয়া ঘরো খরচ পাতি আনতায়, তেন আমি রানতাম খাইতায়, কিতা আছে ঘরো? কুন্তাও নাই। কিতা লো? জিলকাস নি কিতা আমার লগে? হ্যাঁ? তুইও দেখি টানা মারি মাতস? তুমার যেতা জানা কয় ওতা করো, আমি আর পারতাম নায়। মানষর দুয়ারে দুয়ারে ঘুরতাম, আর তুমি তো ঘুম থাকি উঠিয়াও খানি অর্ডার করি দেও, কই পাইতাম আমি রানতাম? ও আল্লাহ, ও দেখলাম এক অলস বেটি, তুই অত অলস, হ্যাঁ? কত বেটিন্তে দেখছি জামাইরে কিতা করে জানোস নি? আত তুললা, লতা তুললা, কচু তুললা, খাওয়াইলা। এর বাদে আরো কিছু বেটিন আছে কিতা করে, যেহেতু দেখে ঘরো তরকারি নাই, লাগা ঘরো যাইবোগি পেলাটা লইয়া। গিয়া কইবো, "এরে আমার জামাইয়ে খাইছইন না, তাইন ঘুম থাকি উঠতে চাইবা না নি?" যাইমুগি আমি দুয়ারে দুয়ারে তুমার লাগি। তে তুমি ভাবলায় কিলা? ইয়াল্লা, আমরা চৌদিলর বউ ওলা। দেখছো তো, বেইজ্জত করে কিতা? চৌদিলর বউর গেছে যাওগি তুমি। ও মাই, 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 দেখো নি বা। ওয়াল্লা, ওয়াল্লা। এর লাগি কইছলাম, ও রুজি রোজগার করতায়। আমার অত চিল্লা চিল্লি করা লাগে না তুমার লগে। আমি চিল্লাই কিতার লাগি? এ, জবান বন্ধ কর। কুনুদিন হুনছি না, জামাইরে কেউ বেটিন্তর গেছে দিলা, হে? দেখো নি, দেখো নি, তুই আমার বউ নায়, তুই শত্রু। তুমার লাখান জামাই থাকার থাকি না থাকা ভালা। ওয়াল্লা। না কামর, না কাজর, বেরোজগারি। বেরোজগারি? হ্যাঁ? এই, তুই ঘরো যা, তুই ঘরো যা, ঘরো যা। আমার চকুর সামনে থাকি হর, হর আমার চকুর সামনে থাকি। দেখো নি বা, ওয়াল্লা। তুমার লাখান মানুষ আমি আর দেখছি না। কালকে একবার কইছলাম যে সব জাতর খরচ আনিও, তুমি ঠিক মতো খরচ আনলায়, আধা আনলায় আর আধা বার থইয়া আইলায়। ও হুনো বা হুনো, হেই তুই আমারে অতখান কইয়া দিছস, আমি কতখান মনো রাখতাম আর কতখান মাথাত লইয়া যাইতাম আমি। এর বাদে তো বেটার সামনে গেছি, আমি যতখান মনো অইছে কইছি, বেটা দিছে, ব্যাগ ভরিয়া গাড়িত বান্ধিয়া লইয়া আইছি। তে ব্যাগ ভরিয়া যদি আনলায়, তে তো তার রইলো কেনে, আটা রইলো, চিনি রইলো, দুধ রইলো, গুয়া পান খানো, চা যেন খাইতাম, চার নাস্তা উস্তা ইতা কই, ইতা কিচ্ছু আনছো নি? ও হুনো, তে ওলা কই দিতে আসলো বুলে দোকানো গিয়া বেটারে কইও বুলে দোকান ওখান গাড়িত বান্ধিয়া দিলাও, গাড়িত বান্ধিয়া দিলাও, মাইলে নৌরি চিন্তা করো বা হুনো। তুমার কুনটায় পড়ে না নি কও চাই, হি? ও যে যেতা কইলে দুধ নাই, কিতা নাই, কিতি নাই, আটা নাই, চিনি নাই, লবণ নাই। ইতা কদিন অইছে আনছি? ও তো এক হাপ্তা অইলো না, ওতা হকলতা আনলাম। ও না, আমার কিতা বাপর বাড়ি দিলাম। ও হুনো বা হুনো, আমার তো মনো অয় না নি, আমার সন্দেহ অয় তোর উপরে, আমার সন্দেহ অয়। দেখছইন, তুমার ওতা নিয়া আমার বাপর বাড়িত বইয়া দিতাম। ও হুনো বা হুনো, হেই, এলকু রেইসখান দিস না, রেইসখান না দিয়া সুস্থ সবল ভাবে আমারে বুঝাইয়া ক, কিতা কিতা আনা লাগে। বাদে আবার আইমু, আমার বাদে ওলাখান বাম্বা গলা দি তুই আমার উপরে আধা হইয়া খাড়া অইবি। কিতা কিতা লাগে ক, নইলে তুই তো কাগজ এখানো লেখিয়া দিতে পারস, নিজে লেখাপড়া জানি না, তুই কিতা অইছে। দোকানদার বেটারে দিলে অইতো, দোকানদার বেটায় তো লেখাপড়া করিয়া দেখিয়া তো দিতে পারলো নে সারা। আমি তো তুমার মতন লেখাপড়া জানি না, এত যদি তুমার মাস্টরির দরকার, তে শিক্ষিত বেটি বিয়া করলায় না। অইছে, আর ফার্মেসিখান বন্ধ করো, আর বন্ধ করো, আমি বুঝি লিছি। আরে মানুষ, মানুষ কত পাষাণ অইতে পারে। আল্লাহ, আল্লাহ রে বাবা। এ নাতি মসদ্দর, এ গাছর তলে উবাইয়া কান্দিরে কেনে? আহ, নানা রে বা। হ্যাঁ। তো সাধে কান্দিয়ার না, বুঝছো নি? কিতা অইছে? মানুষ বড় পাষাণ। লাগা ঘরর মানুষ অসহায়। হ্যাঁ। পেটর ভুকে মরি গেলেও কেউ ফিরিয়া চায় না। ও যাই কয়দিন ধরি আমার ঘরো খানি নাই, খরচপাতি কুন্তা করতাম পারলাম না। আচ্ছা। আমার বউ উপাস, আমিও উপাস। গেছলাম ঠাকু ভাইর গেছে। আচ্ছা। গিয়া কইছলাম, "হাজার খানিক টেকা দেও।" বেটা আমার গর্দনাত ধরিয়া ধাক্কাইয়া বেটার বাড়িত বার করিয়া দিছে। হায় হায় রে। আইজ যদি টেকা অইতো না, না, তে কেউর বাড়ি যাওয়া লাগলো না রে। আর ইলা কেউ বেইজ্জত করলো না রে, না, না। হ্যাঁ, ইটার লাগি রে নাতি তুই নিজে দায়ী। তুই বেটা, তোরে বলে কত বড় একটা নওজোয়ান, তুই কিতা কাম কাজ করতে পারস না নি? কাম করলেও তো 500-700 টেকা রুজ কামাইতে পারস। তুই আর তোর এক বউ কয় টেকা খাইলায় নে রে দুইওগিয়ে? অত রে বা না, না। আইয়াউ মুখে কান ফাতাই কইরা কইলিলা, সবটার লাগি আমি দায়ী। আমি কিলা দায়ী অইমু? আমার সমস্যাখান আপনে তো বুঝতা। কমরে চিকায় গাউয়ায় টানে মুড়ামুড়ি করে। বের বের, বের বের, বের বের ডাকে, বুঝা যায়, ও মনো অয় আড্ডি গুড়া ছুটি যায় আর কমরর। এর বাদে শরীলর সমস্যা, হ্যাঁ? আতো বেদনা, পাও বেদনা, মাথাত বেদনা, চাইতাম পারি না, চউখো বেদনা। এর বাদে বেশি জুরে জুরে কেউ মাতলে কানো বেদনা করে। মানে কইতে গেলে আমার শরীল এটা অবশ, কাম কাজ করার মতো যে ক্ষমতা, ইটা আমার গেছে নাই না, না। আপনারা তো কেউ বুঝইন না গাঁওর মানুষ। আহা, তুই যে অত দুঃখ কষ্টর মাঝে আছস রে নাতি, ইখান তো আমি জানতাম না। আচ্ছা যা, এক কাম কর, যাইতাম আছিল অনো বাজারেদি গিয়া থুড়া ইয়ো। ও মাই, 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 হুদু, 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 বের বের, বের বের ডাকের আমার কমরে, জ্বালা দিলে না নি? ও, আমার গেছে তো অমনে নাই, ও 100 টেকা লইয়া বার অইছলাম। ও তুই কিচ্ছু আনিয়া খাইস, বুঝছস নি? আর আমরার বাজারো 1 কোটি টেকার লটারি আইছে, বুঝছস নি? 20 টেকা দাম। পারস যুদি টেকা বাঁচাইতে, তে লটারি একটা কিনিলাইস। দেখবে নে, ভাগ্যর চাকা তো ঘুরিও যাইতো পারে রে নাতি। কইতে পারতে নায়, কপালর মালিক আল্লাহ, কপালর মালিক আল্লাহ। তে আর তুইও অবশ রইলে না, ঘরো বইয়া বইয়া খাইতে পারবে। যাইগি দে, হ্যাঁ? আচ্ছা, দোয়া করিস আমার লাগি। দোয়া আছে, নানা। এরে, সারা জীবন আপনে যতদিন বাঁচবা, আপনারে আল্লায় নানি সুস্থ রাখতা, আমার লাখান কোমর ভাঙ্গা রাখতা না, বুঝছইন নি? ইনো মাঝে যে হিসাবটা আমি করিয়ার, হিসাবর লগে হকলতা মিলবো নি? ও আল্লাহ, ও আল্লাহ, কিলা রে। অত আনন্দ, অত আনন্দ, আকাশে বাতাসে আনন্দ, আনন্দ। আর কিতা বে? ইলা আইয়া মুখে চাস? মুখে দি চাইতাম না নি, তুমার যে রূপ বাড়াইছে, এত খুশি খুশি দেখি, কিতা বিষয়? বিষয় অইছে, না রে বো, তোরে কওয়া যাইতো না। করলাম লে কইতে করি, বাদে আবার কইলে না, কিতা এমন গুরুত্বপূর্ণ বিষয়টা দেখি কও চাই আমারে। গুরুত্বপূর্ণ না অইলে ওই যে গেছলাম পয়লা পজিশন লইয়া কইলিতাম, লগালগ কইলাম অনে। বাদে আমি ফিরি গেলাম কিতার লাগি জানোস নি? দেখলাম ইনো ভরসা পাইরাম না। ও কুন ভরসা আমি তোরে কইতাম? আমি বালা তোরে কইলিলাম। তুই অলতা কিতা বলে সমঝিলে, সমঝিয়া বাদে করলে কিতা? কেউরে রাস্তাত পাইয়াউ দূর দূরাইয়া, দূর দূরাইয়া, তোর এই বেল্লাটি মুখ থাকি বার করিয়া দি হকলরে কই দিলে আমার হকল গোপন কথা। ও কিতা কইলে রে ভাই? ওই যে তুই যা কথা কইছস, আমারে তো এক রকমর বেইজ্জত করিলাইছস। ছোট কাল থাকি তো গিয়া একলগে কাম করি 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 বড় অইয়া আইলাম। অখনো একলগে আছি। আর অউ বিশ্বাসখান তুই আমারে করতে পারলে না। আমি কিতা এত অবিশ্বাসী মানুষ নি? দেই তোর বিষয়টা কিতা কও চাই আমারে। না, ঠিক আছে, তোরে বিশ্বাস করি, তুই তো আমার লগর মানুষ হিসাবে তোরে কওয়া যায়। তোরে যে কইতাম, বুঝছস না নি, আমার কথা অইলো কিতা জানোস নি? সন্দুক অইতে অইবো, মণিখানরে সন্দুক বানাইলিতে অইবে, তালা মারিয়া থইবে, আর বার করতে পারতে নায়। ওই যদি রে ভাই, আমি সন্দুকর ভিতরে কথা আনাই তোরে সমঝিতাম পারমু, আর যদি রে ভাই তুই সন্দুক বানাইতে পারস না, সরি, আমি পারতাম না কইতাম। ও মনো কর, সন্দুক আমার বানাইল, তালা মারলাম, ও জীবনে তোর অনুমতি ছাড়া ইগু আর বারইতো না। মা, এখন মনো করিলা আমি নিশা করলাম। যারা নিশা করে, তারা তো মনো করিলা জ্ঞান থাকে না। অউ সময় আমি গিয়া তোরে দূর থাকি কইলাম, তুই সন্দুক খুলিয়া অখান বার করিলা তো। না, তুই নেশা করলে তো আমি বুঝমু, আর তুই তো নেশা করতা মানুষ না, একলগে সারা জীবন। ইতা উতা নায় রে ভাই, কথা অইলো তুই ইখান সমঝিতে পারতে নায়। তুই যেছা বালা কইলিবে, তোরে কওয়া যাইতো না। না রে বা, ও তো কিলা তুই চপারি ওই যে পিছলাপে করলা। কইতে নায় কেউরে? না, কইতাম না। কুনুদিন কইতে নায়? যা জীবনে কইতাম না। হাছা কইরে তো? অয়। দেখুন, বিষয় অইছে গিয়া রে, আমি না নি রে বা, তোর টুটোর মাঝে এটা আশি আশি ভাব, তুই কেউরে কইলিবে, আমি কইতাম নায় রে ভাই। না রে বা, ও কিতা করো, তো চপারি তো বদলি গেলে। না বে, টুটোর মাঝে তুই আসিস রে। লাগে কিতা জানোস নি, আমারে কইরে মনে মনে, খালি কইলা, আমি গিয়াউ কেউরে কইলিমু, অলা লাগে। না, না, তুই বন্ধু হিসাবে তোর কথা হুনিয়া আস, আমি তো একটা ফুর্তি নাই। কইলা। আচ্ছা রে বো, তে তোরে কওয়া যায়। বিষয় অইছে গিয়া রে, কইলে অইতো নায়। তুই জিনিসটা চাইন দেখ, চাইন একবার। ইগু কিতা, ইগু তো লটারি। কত টেকা লেখা? 1 কোটি টেকা। তে কিতা অইছে? আমি লটারি পাইছি বেটা, 1 কোটি টেকার লটারি। হ্যাঁ, 1 কোটি টেকা? ও আচ্ছা, পাইছত তে কিতা অইছে? ইগুন তো পাইছত বালা কথা, ইগুন তুলবে, তুলিয়া খরচ করবে, জাগা জমিন রাখবে, এর লাগি কিতা অইছে? ভাইরে, অসুবিধা, বউত অসুবিধা, বুঝছত নি? পাইলিছি আমার নামে ইগুন আইছে। ঘটনা অইছে, ইগুন যে অন থাকি কিলা বার করতাম, অউ অসুবিধার মাঝে আছি। ও, ওটা চিন্তা করতে নি, ওগুন কিলা তুলতে, কিলা আনতে। ও আল্লাহ মাবুদ, ও এলাকাত বউত মানুষ আছইন তোরে সাহায্য করতা। ইতা করিয়া দে, আচ্ছা বাদ দে, সারা দুনিয়ার মানুষ বাদ দিলা, আমি তো আছি, এত চিন্তা করিস, আমি একটা ব্যবস্থা করিয়া, আর ইগুন তোর টেকা আমি ব্যবস্থা করিয়া তোর বাড়িত আনিয়া দিমু, কুনু টেনশনও করিস না। আচ্ছা রে ভাই, হুন আমি কই দু, তুই যে আমারে কইছস, ইখান আমি খুশি অই গেছি, আমার মন ভরি গেছে। কিন্তু আমি না নি রে ভাই, চাইরাম না কেউরে শরিক করতাম, বুঝছস নি? আমি একটু কষ্ট করি, আমিও ইতা আইন নিতাম পারমু। কার থাকি বার করতাম খালি, বুঝছস? মনো কয় ইতা ব্যাংকর মাধ্যমে আইবো। সমস্যা অইছে জানোস নি? আমি তো লুকাই লুকাই আনা লাগবো, আমি তো আবার প্রকাশ করা যাইতো না কেউ। তোর গেছে আমার একটা অনুরোধ রে ভাই, দুখান পাও ধরি রাখি, কেউরে কইস না রে ভাই। পাও ধরিস না, তুই আমার দুস নায় নি? কেউরে কইতাম না যা। তালা মারি থইলাম। কেউরে কইতে নায়? না। সত্যি কইতে নায়? না। একটা হুঙ্গা দে। ও মাই, মাই, মাই। এর লাগিও আমি কই রে, তোর গেছে বউ অত সুন্দর কিলা চলে। আমার বউ থাকি তোর বউ বালা চলে। তোর মায়ার মাঝে যে মজা। বুঝলাম না বিষয়টা। বন্ধু অইয়া আর বন্ধুরে বিশ্বাস করলো না। ভাঙ্গিয়া কইলো না বিষয়টা। আর এ কইছে কেউরিরে কইতাম না। না, কইতাম না কেউরিরে। ও বড় মিয়া! ও বড় মিয়া, ও বাউকা, ও বাউকা, ও বাউকা। কিতা বে, কিতা ব্যাপার? যে লম্বা ডাক দিলে, কিতা অইছে? ও বড় সাব, একটা বিষয় আছিল। কিতা বিষয়? এখন কমলা কই, কিতা কইতাম রে বা, এ তো না করছে কইতাম না, আচ্ছা। ও হুনো বা শুনা, কে না করছে, কিতা কইতে না, তো কইবার, না কইবার অইলে নাই, আমারে কিতা লাগি ডাকিস রে কথা, আমি আমার কামে যাইয়ার বাদি। তখন কওয়া লাগে রোহানোর লাগি, কারণ এনু তুমার থাকি বড় লোক অইযার। ই কিতা কইবে? করবু ইতা? কিতা অইছে ব্যাপার? বুঝছো না নি বিষয়? না। কইও না কেউরিরে। আমি কইতাম কি, কইবার অইলে ক। হ্যাঁ, অয়, অয়। মসদ্দরে কিতা করছে জানো নি? হ্যাঁ। 1 কোটি টেকার লটারি পাইছে। ইন্না লিল্লাহি, ই কিতা কস? ইতা মাতইন না, ইতা মাতইন না। মসদ্দরে পাইছে 1 কোটি টেকার লটারি, তে তোর কিতা অইছে? ইতা মাতামাতি করইন না, ইতা পারে না। আমারে কইছো বালা কথা, বিশ্বাস করো, দেখিয়া কইছো। আর তোর লগে মাতামাতি করিও না, গাঁওত ইতা মাতামাতি করিও না। যাওগি, যাও। কইতাম না নি? না, কিরিয়া মাতে, ইতা মাতইন না, ইতা মাতিও না। মসদ্দর তো তোর লগর তো মানুষ নায় নি? হয়, হয়। এক লগর মানুষ তোমরা। লটারি পাইছে তো বালা কথা, হে তো পাইছে তো ভালা অইছে। বড় লোক অইলে অসুবিধা নাই। যাও, ইতা কারোর লগে মাতিও না, গাঁওত যাও। যাই কি বড় সাব? আচ্ছা, যাও, যাও। ইতা মাতামাতি করিও না, ইতা পারে না। কারোর লগে মাতিও না ইতা। মসদ্দরে 1 লাখ টেকার লটারি মারিছে, 1 কোটি টেকার লটারি, চিন্তা করতে না, বিষয়টা যেমন হজম অইল না, ইটার একটা ব্যবস্থা নেওয়া লাগবে, ব্যবস্থা নেওয়া লাগবে। এখন থাকি না নি আমরা লাই পাতা দি খাইমু। ও তো, লাই পাতা বড় বড় অইছে। বাহ, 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 বাহ। ওই, ওই। আর কুনু টেনশন নাই। লাই পাতা দি খাইলে খালি অইবো নি? এগুর লগে তেল, নুন, পিয়াজ ইতা কই? ইতা লাগতো নায় নি? আইলে নেউরি, আমি কই এখান, তুই মাতস তিনখান। তেল, মরিচ, পিয়াজ, ইতা তোর বাপর বাড়ি থাকি আনস। আমার দ্বারা কুনু সম্ভব না। ওই, আনমু আমার বাপর বাড়ি থাকি গিয়া। কি বা? আমার বাপর বাড়ি থাকি যদি আনতাম, তো তোমার গেছে বিয়া বইলাম কিতার লাগি? এরে, লাই পাতার মাঝে কিতা দেই? লাই পাতার মাঝে সার দেই। ও সার দিবে, আরো বললাইয়া দিবে, দেখো লাই পাতা খালি বাড়বো, খালি বাড়বো। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা কররা, বালা আছো নি? ও তো লাই পাতার মাঝে কিতা কিতা দিলে লাই পাতা বড় অয়, তা চিন্তা কররাম। না, বালা, বালা। চিন্তা করো, ইতা লইয়া এলকু আর দেখা উকাও যায় না, তোমারে পথে ঘাটেও পাই না। খুব ব্যস্ত ভাই সাব, খুব ব্যস্ত, বুঝছইন না নি? বিষয় হিসাব কাসাব লইয়া বাক্কা বিজি থাকি। বুঝিয়ার, বুঝিয়ার। ভাই সাব। আচ্ছা, যাই হোক, না, আমিও কই তোমার লগে দেখা সাক্ষাৎ নাই বাক্কা কদিন থাকি। ওটার লাগি কই। কিতা মনো করিয়া আশা করি কইলাউক্কা ভাই সাব? না, তেমন কুনতা নাই। ভাবি, ওগুন ওকা। ইতা কিতা ভাই সাব? ইতা ভালা লাগে না। বসন্ত ভাই, সুট একবার, শার্ট একবার, তো তোমার হাই দোকান। ওয়াল্লা, ওয়াল্লা। এ কষ্ট করলা কেনে? কইতে কি পারলো? কই আগে তো যাইতায়, মনো করো ফুরসত পাইলে, আমরার বাড়িত তো ইতা মেলা গেছো, বুঝছো না নি? এলকু আর কদিন দেখি যাও না, পথে ঘাটেও দেখা সাক্ষাৎ নাই, ও মনো করলাম বুলে, কই বুলে দেখিয়া যাই, আর থোড়া বালা মন্দ দিয়া গেলাম আর কি। আর আরেক মাত, মুসদ্দর ভাই সাব, আইজ থাকি নু তুমি আমার লগে থাকা লাগবো সব সময়, আমার নিজর খাস মানুষ হিসাবে তুমি আমার লগে থাকা লাগবো, বুঝছো না নি? নাই, থাকতাম, আপনার লগে থাকতাম না নি ভাই, থাকার কথা। বিষয় অইছে গিয়া, থাকতাম যে, ইদানিং তো আমার ব্যস্ততা বাড়ি গেছে ভাই। ও হুনো আন্তাজি মাত, আস্তা দিনও বাড়িত ঘুমা থাকা, তোমার অনো বেদনা, অনো বেদনা, পাও বেদনা, রগো বেদনা, কুনতাও তো করো না, যাও না নে ভাই সাবর লগে, ইয়া ভাই সাবে কিতা করা, করো না নে গিয়া। এরে, তুমি চুপ করো, অত মাত মাতিও না কইলাম, হ্যাঁ? তুমি কিতা বুঝবায় আমার ব্যস্ততা? তুমি তো খালি মনো করো আমি ঘুমাই, আর আমার মাথা বেদনা, পাও বেদনা, আতো বেদনা, কোমরো বেদনা, শিকা, গাউয়ায়, ফুলে, হ্যাঁ? ওতা লইয়াও তুমি পড়ি থাকছো। আমার যে যত সমস্যা আছে, ওতা তোমার মাথার মাঝে হারাই। আমার ব্যস্ততা তুমি কেন জানো না? আমার কত কাম, তুমি কিলা বুঝবায়? থাকো ভাই, আমি কিন্তু গৃহিণী মানুষ, ঘরর কাম কাজ করি, বুঝছো নি? বারা আমি কিতা করি, অকল কাম, অকল তো তাইন জানইন না, এর লাগি কইরা, আমার আসলে খুব ব্যস্ততা ভাই সাব। যাই হোক, তার বাদেও চেষ্টা করমু, আপনার লগে কুনু কাম কাজ থাকলে যদি কইতাম। মসদ্দর ভাই, অইছে, আচ্ছা, বুঝ পাইছি, ব্যস্ততা তো আছে, বুঝ পাইলাম। আমারও তো লগে কাম কাজ তেমন কুনতা নাই, খালি লোকখানে থাকতায় আর কি, বুঝ পাইরা, একজন মানুষর দরকার আর কি, ওই লো ব্যাপার। ভাবি, ইতা রাগ গুছা করিয়া লাভ নাই, ইতা ভাই বেটা ও একটা আর কি, ইতা তুড়াতুড়ি ও আর কি। ওইয়া, ওগুন রাখো কা ভাবি। ইয়া আল্লাহ, ভাই সাব, ইতা আর দিলা কিতার লাগি? না, বালা মন্দ কুনতা আনিয়া কষ্ট কররা কিতার লাগি? না, বালা মন্দ আনিয়া কুনতা খাইবা? ওইয়া, মসদ্দর ভাই। ভাই সাব, ইগুন কিতা ঋণ দিছইন না আমারে? না, না, ও কিতা মাতইন? ইগুন দিছি ভাবিরে, কই বালা মন্দ কুনতা আনিয়া খাইবা। ইয়া। আর কইয়ার, তোমার ইচ্ছুন নি? খাইল ভাবিরে লইয়া আমার বাড়ি খানো। তোমার দুইজনর দাওয়াত। আসলে ভাই সাব, কালকে তো এরে! ভাবি, না করবা না, না করবা না। তোমার ভাবিয়ে কইয়া দিছইন, কইয়া দিছইন যে তোমার, কইছইন যে মসদ্দর ভাইরে আর ভাবিরে কইতাম যে খাইল বিয়াপত তাইন ভাবিয়ে কইয়া দিছইন, তুমি যদি না করো, ভাবি গুছা করি লিবা। গুছা করি লিবা। এবার ঠাকু ভাইও গুছা করি লিবা। তুমি চুপ থাকো। আচ্ছা, রাগ গুছা করবা না। এর মাঝে বালা মন্দ বহুত তো তাইন ভাবে। ভাই সাব, আমরা যাইমু। হ্যাঁ? আচ্ছা, তে আমারে কথা দিলা তো, হ্যাঁ? জি, কথা দিলাম আপনারে। আমি গিয়া আবার কথা তুমিও কথা দেও। সকালে সকালে তাইন না যাইতা না, না মাগরা মাগরি করবা। আচ্ছা। যাইবা। চা খাইয়া যাই। না, একবার চাও খাওয়াত লাগিয়া না ভাই সাব। ওটা রং চা না খাইলে কিলা লাগে? বইলে হইলা না আইয়া। বুঝছো তো কম, খাইমুনে, খাইমুনে। আর খাই তো যে আমরা আবার জিয়াফতো গেলে তো বইয়া গায়ে গপ হইবো, হ্যাঁ? গপর পাশাপাশি নেন ঠাকু ভাই একটা জিনিস হইছে বিষয়, যেহেতু আমরা আপনার বাড়ি পয়লা দাওয়াতো যাইয়ার নানি, রং চার লগে ও যত জাত মশলা লাগে, আমি দুধর চা আবার খাই না, দুধর চা খাওয়া ভালা লাগে। নাই, ওই অসুবিধা নাই, অসুবিধা নাই, আমি কইমু তোমার ভাবিরে। আর তোমার ভাবিও কইছইন, কইছইন বুলে না, ভাই সাবরে ওলা বাটে জোর করি কইয়া আইও, তাতে কথা দিতা পারো, যে কথা দিন মিস করতাম না। আচ্ছা, ভাবিরে কইন জানো তে আইমুনে, ভাবি যখন অত করে কইলা। আদা, এলাচি, রং মরিচ, ইটা কিন্তু আপনি যে করবা, মনে করি আনবা, রং চা লগে খাইবা। আচ্ছা, আচ্ছা। গপ করি করি। তে যাই কি তে? আচ্ছা। যাই কি আচ্ছা, ভাবি? যাই। আচ্ছা। খাই যাইবা গিয়া নে। আচ্ছা। খাইলে আমরা বিয়ানে যাইমু, আগুয়ান যাইমু, আমরা খাইমু। জি, জি। আচ্ছা। আপনার দাওয়াত। আপনে ওলা আইবা মাঝে মাঝে, আমরারে দেখবা আইয়া। এরে, ইতা কিতা মাতলা সমাজ মেলো? তুমার লাগি অতা আনতা, অতা আনতা, মানষর বাড়ি গেলে অতা কইন নি? কত মজা, ওয়াল্লা, উফ, পুরা জাল অইছে। অইলে কি তুই ঠাকু ভাই? কত মজা জাল, ও, ভাবিয়ে রানছো। আরে, না। মুরুগ মনে কয় গরো ফাল্লা নায় নি, টাটকা টাটকা লাগছে, দেশি মুরগুর লাখান লাগছে। অয়, অয়। তাইন আবার রান্দা বাড়া করইন, খুব, অয়, খুব মজার রান্দা বাড়া করইন। আচ্ছা, কইয়ার, মসদ্দর ভাই, ও যে জাল লাগছে রে ভাই। ওই যে মজা অইছে। আচ্ছা, কইয়ার, ও, টিকেট রে, টিকেট, টিকেট বন্ধ করে রাখো, টিকেট। অয়, অয়, টিকেট কেন খানো? কিতার টিকেট? ও তো লটারির টিকেট রে। বাহ, লটারির টিকেট আবার, ইখান আবার কিতা বা? ভাত খাইছি, ওখানোর ভাত পাতো বা। লটারির টিকেট কুনানোর ভাত পাতো? ও কিতা কও? ও তো লটারির টিকেট বাজে, লটারিত যে তুমি 1 কোটি টেকা পাইছো, যে টেকা যে লাইন পাকা করতরায় পারতরায় না, হি? ওখানোর কথা কই, ও টিকেট ওখান আমার গেছে দেও, আমি টেকা ওগুন লাইন পাকা করমু। কিওর লটারি, কিওর 1 কোটি টেকা, কিওর কিতা রে বা মাতরা, আমি কুনতা বুঝিয়ার না। দেশাল মুরুগ দি খাওয়াইয়া পাগল অইতাম আছলাম খাইয়া আমরা, আমরারে খাওয়াইয়া পাগল অই গেছো তুমি। 1 কোটি টেকা যুদি আমার গেছে থাকতো, ও ভাইসাব, তুমার বিবেকে কয় না কুনতা? 1 কোটি টেকার মালিক যুদি আমি অইতাম, আমি বুলে লাইন পাকা করতাম পারতাম নায়। কুচো লইয়া দৌড় আরম্ভ করলাম অনে, টেকা তো আর বুলে জাগা নাই। তার মানে তুই লটারির মাঝে টেকা পাইছত না? হে? ই কিতা কস? ও ঠাকু ভাই, ইয়াল্লা, ইয়াল্লা, ইতা তুমারে কইলো কে? হে? আমি তুমারে কুনুদিন কইছি? আমি তুমার লগে কুনুদিন গফ করছি? আমার মুখ থাকি কুনুদিন হুনছো আমি 1 কোটি টেকার মালিক, আমি টিকেট পাইলিছি? ইয়াল্লা, ইতা কই থাকি হুনছো বা তুমি? তে আমি কিয়ত কিতা করলাম, হে? অতদিন থাকি আমি কিয়ত কিতা করিয়ার? অউ যে অত বড় বড় গাইত মশা বান্ধিয়া যে লইয়া গেলাম তুমাতান বাড়িত, তুমাতানরে নিয়া কাপড় চোপড় দিয়া, তুমাতানরে টেকা পয়সা দিয়ার আমি কিয়ত কিতা করছি? হে? কিয়ত? আপনে কারে দিছইন ইতা? আমরারে? কেনে দিছইন? আমার কপালো মুড়া হুরইন দিবার যাও, মুড়া হুরইন দিবার যাও। মুড়া হুরইন, মুড়া হুরইন আনো, কাইন নাই তান কপালো। না, তাইন মুরব্বি, পারতায় নায়। তাইন আপনার জামাই। এরে, হুনরায় নি, ইতা কিতা? মা, আমি কিতা কইতাম? আমি কুনদিন তাইনরে কইছি নি যে আমি 1 কোটি টেকা পাইলিছি? আচ্ছা, আমি কুনদিন আপনারে কইছি? না, তুমি কইছো না, তুমি কইছো না। আমার কপালর মন্দ, আমার কপালর দোষ। আমি যে চুরি বিড়ি যত, তুমার যত টেকা চাকি চাকি নষ্ট করছি, আমার ভুল অইছে, আমার ভুল অইছে। দেখো, এক কাম করো, এক কাম করো রে বাবাই, আর আমারে মাতাইও না, বুঝছো নি? আমারে আর বেইজ্জত খান করাইও না, আমি নিজে নিজর গেছে শর্মিন্দা। আমার নিজে নিজর উপরে নফরত আর, বুঝছো না নি? তুমাতানরে যে আমি ইতা করছি, তুমাতান সেবা যত্ন করছি, তুমাতানরে দিফা দিছি যে, ইতা আমি ভুল করছি। আল্লাহকে ওয়াস্তে মান সম্মানে আমার বাড়ি খান থাকি বারইয়া যাওগি রে বাবাই, যাওগি। বা, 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 ঠাকু ভাই, কিতা? নগদ আপনে রং বদলাইলিছইন। টিকটিকি লাখান। হ্যাঁ, একবার কালা, একবার ধলা, একবার হলুদ, একবার নীল, একবার সাদা। যখন যেটা মন চায় মুহূর্তের মধ্যে আপনে আপনার রং পরিবর্তন করেন। কিন্তু রংটা কেনে পরিবর্তন অইছে? কদিন আগেও আমি বিপদো পড়িয়া আইছলাম। আমার ডেগর মাঝে ভাত আছিল না। হ্যাঁ, খালি উপাস অবস্থায় আমরা জামাই বউ রাইত কাটাইরাম, দিন কাটাইরাম। অউ অবস্থায় আইলাম আমি আপনার গেছে টেকা 1000-র লাগি। কইলাম, "আমার 1000টা টেকা দেউক্কা, উপাসে মররাম।" আপনে আমারে কিতা করছইন? হ্যাঁ, অউ ভাবির সামনে আপনে আমারে চিল্লাইয়া ধাক্কাইয়া বার করিয়া দিছইন, অলস কইয়া। হ্যাঁ, নানান কথা কইছইন, আচ্ছা যাই হোক, আমি সহ্য করিয়া গেছিগি। আর যখন আপনে হুনলা যে আমি টিকেট পাইলিছি, আমি 1 কোটি টেকার মালিক অইগেছি, তখনও আপনে বেগ ভইরা কাপড় চোপড় লইয়া, চকাত লইয়া আমার বাড়ি গেলাগি। গিয়া যে আমার বউরে তারও টেকা পয়সাও দিয়া আইলা। তার মানে ভাইসাব বুঝা গেল কিতা? মধু যেখানো, মৌমাছি ওখানো।